హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు తుమ్మల చెరువులో బోటింగ్కి వచ్చాము. చౌక ఫ్రెండ్స్, ఫ్రీ ఆఫ్ కాస్ట్. ఒక్క పైసా కూడా పెట్టనవసరం లేదు, జస్ట్ తొక్కాలి ఇట్లా. ఇక మావాడు వచ్చి ఉన్నాడు. తుమ్మల చెరువు అంటారు ఫ్రెండ్స్, చాలా పెద్ద చెరువు ఇది. మావాడు డ్రైవర్ స్టీరింగ్ తిప్పుతున్నాడు. దిస్ ఇస్ స్టీరింగ్. చూడండి ఫ్రెండ్స్, ఎంత పెద్ద చెరువు. కొత్త వాళ్ళ కష్టం ఉంటుంది చెరువు. అక్కడ చేపలు పడుతుంది మావాడు. బాయ్ ఫ్రెండ్స్.